안녕하세요. 덴마크 완벽난로 서성민입니다. 벽난로를 상담하다 보면 간혹 이런 질문을 받습니다. 화목난로의 도우가 전면에 있는 게 성능이 좋은 것인가요? 아니면 상단에 도우가 있는 것이 성능이 좋은 난로인가요? 이런 질문을 받습니다. 그러시면서 상단에 도우가 있는 화목난로가 연기를 거꾸로 태워주기 때문에 열효율이 좋다고 들으셨다고 합니다. 또한 전면에 도우가 있는 화목난로는 도우를 열 때마다 연기가 나오기 때문에 우려스럽다는 얘기를 들으셨다고 합니다. 이번 시간에는 화목난로의 도우가 전면에 있는 것이 좋은 것인지 상단에 있는 것이 좋은 것인지 한번 살펴보도록 하겠습니다. 상단에 도우가 있는 화목난로가 열효율이 좋다면 화목난로의 본고장인 유럽에 상단에 도우 구조를 갖춘 화목난로가 상당히 많이 있을 것이라고 생각이 됩니다. 그럼 첫 번째로 화목난로의 본고장이라고 하는 유럽에서 어떤 난로가 있는 것인지 한번 살펴보도록 하겠습니다. 유럽에는 이렇게 많은 수많은 벽난로 제조사들이 있습니다. 저희가 이 제조사들의 홈페이지에 다 들어가서 조사를 한번 해봤습니다. 그랬더니 상단에 도우가 있는 화목난로가 단 한 대도 없다라는 것입니다. 또한 유럽의 벽난로 판매 사이트를 전체적으로 검색을 다 해봤습니다. 그랬더니 수천 가지 벽난로 모델이 있는데 단 한 대도 상단에 도우가 있는 벽난로가 없었습니다. 모두 전면에 도우가 있는 화목난로만이 존재했던 것이죠. 그렇다면 이렇게 많은 벽난로 회사에서 벽난로 전문가라고 하는 많은 연구 인력이 개발해서 만든 화목난로가 상단에 도우가 없다면 어떤 문제가 있는 것이 아닐까요? 두 번째로 어떤 문제가 있는지 장작의 연소 원리를 통해서 알아보도록 하겠습니다. 화목난로에서 사용하는 연료는 기체인 가스나 액체인 석유가 아닙니다. 고체인 장작입니다. 이 장작을 깨끗하게 연소시키기 위해서는 여러 번 연소를 시켜줘야 됩니다. 그런데 이 연소 과정이 수직으로 일어나고 있습니다. 고체인 장작에 불을 붙이면 이 장작에서 가연성 가스가 발생합니다. 이 가연성 가스를 태우기 위해서는 장작의 상단부, 화실의 중간 정도의 공기를 공급하는 댐퍼가 있어야 됩니다. 그래서 공기를 공급해서 장작에서 발생하는 가연성 가스, 연기를 2차 연소를 시켜줘야만 되는 것입니다. 그리고 2차 연소에서도 타지 않은 끓음 같은 부분을 또 태워주기 위해서는 화실 상단부에 공기를 공급하는 댐퍼가 있어야 됩니다. 즉, 장작은 고체이기 때문에 여러 번 태워주는 연소 과정이 수직으로 발생을 하고 있습니다. 그렇다면 수직으로 연소가 되고 있는데 상단부에 도우가 있다면 수직 연소가 불가능하게 되겠죠. 그래서 전면에 도우를 만드는 것입니다. 벽난로의 본고장이라는 유럽의 수천 대의 모델이 전부 다 전면에 도우가 있는 이유가 바로 이런 이유인 것입니다. 세 번째로는 국내 화목난로 제작자의 솔직한 고백입니다. 국내 화목난로 제작자의 블로그에 나와 있는 내용인데요. 이분이 예전에 상단에 도우가 있는 일명 깔때기 난로라고 하는 그런 난로를 제작을 했다고 합니다. 그분의 블로그에 보면 화실의 온도가 떨어졌을 때 연기가 역류하는 현상이 생긴다. 그래서 실내에서 사용하기는 부적합해서 제작을 중단했다는 그런 내용입니다. 본인은 실내에서 사용하는 것이 문제가 있어서 제작을 그만뒀는데 다른 회사에서 앞쪽에 둥근 유리창을 만들고 특허 운운하면서 판매를 하고 있다고 개탄하는 글을 블로그에 올리신 것입니다. 네 번째로는 전면에 도우가 달린 화목난로는 문을 열 때마다 연기가 나온다라고 하는 그런 내용에 대해서 사실을 한번 확인해 보도록 하겠습니다. 이 부분은 공기의 흐름의 원리를 보시면 됩니다. 공기는 밀도가 높은 차가운 곳에서 밀도가 얇아진 뜨거운 곳으로 이동을 하게끔 되어 있습니다. 지금 보시는 것처럼 화실문을 열면 뜨거운 화실로 실내에 차가운 공기가 들어가는 것을 보실 수 있습니다. 전면 도어를 열었을 때 연기가 나오는 현상은 화실에서 불완전 연소에 의해서 연기가 많이 발생했을 때 화실문을 열면 안 되는 겁니다. 일부러 연기를 많이 발생시킨 상태에서 도어를 연 것이죠.
인위적으로 연출을 한 것입니다. 유럽의 수천 대의 벽난로가 전면도어로 되어 있습니다. 그래서 공기의 흐름은 차가운 실내에서 뜨거운 화실로 들어가게끔 되어 있기 때문에 정상적으로 사용했을 때 절대 바깥으로 연기가 나올 수 없는 구조인 것입니다. 열어놔도 연기 안 나와. 그렇다면 상단에 도어가 열리면 위에 있는 차가운 공기가 밑에 있는 뜨거운 화실로 빨려 들어가는 것입니다. 이것은 단순한 물리적인 현상입니다. 그런데 이 회사가 연기마저 태운다라고 광고하고 있는 내용은 이 연기가 실질적으로 장작에서 발생하는 연기인가요? 아니죠. 그 동영상을 보면 담배를 펴서 그 담배 연기가 빨려 들어간다든지 아니면 연무기로 만들어낸 화실 바깥에 있는 연기가 빨려 들어가는 것을 보여주고 있습니다. 이것은 연기를 태워주는 것이 아니고 정보를 왜곡해서 과장되게 설명하고 있는 것입니다. 공기는 가벼워지면 상승을 하는 것입니다. 그런데 그것이 반대로 밑으로 빨려 들어간다는 얘기는 반대편인 연통 부분에서 연기를 상당히 빠른 속도로 배출하고 있다는 뜻입니다. 즉, 장작을 연소시켜서 바깥으로 배출하고 있다는 그런 뜻입니다. 이상으로 화목난로의 도어가 전면에 있는 것이 좋은 것이냐, 상단에 있는 것이 좋은 것이냐에 대해서 알아봤습니다. 그러면 우리나라에는 왜 이렇게 잘못된 정보와 왜곡된 정보가 많이 있을까요? 이것은 우리나라에는 소비자를 보호해줄 정부의 제도 자체가 미비하기 때문에 그렇습니다. 유럽과 미국에서는 화목난로에서 배출되는 가스를 검사를 하고 그 다음에 화목난로의 고율의 구조를 전부 다 심사를 해서 판매 승인을 내줍니다. 그런데 우리나라에는 그런 제도가 전혀 없는 것이죠. 그러다 보니 판매자가 정보를 왜곡해서 과장된 광고를 많이 하고 있는 것입니다. 이런 정확한 정보를 한국 고객분들이 많이 아실 수 있도록 구독과 좋아요, 그리고 알람 설정, 그리고 벽난로에 대한 관심이 있는 지인분들께 꼭 공유를 해 주실 것을 부탁드립니다. 감사합니다.